湘君啊，莫道那美眷是画天上月，此处别人生一样愁。 却是那死生相依杜丽娘，君是那不离不弃梦美人。牡丹亭上三生路，苦尽甘来难江山人不比。死生起伏却自有。我与君子同心计，同忧同苦。来同流，来同流。迷离灯火似春秋， 曲终人散而更候。 风波的情在眼首， 重重襟章向心头。凄凉似风，凄凉似风落上流，月是后庭秋。痴心飘泊几何处？早向我与红粉佳人知己愁。 今宵灯影洒红透，点尽为春光未退香柳。娇客春落花船头。身处与富平昌。卿既尽是心已死， 不及东风 桃李花。卿无双卿无双出才人，巧夺天工。读诗书最龙蛇，回味无穷。人生是一代文宗，人不弃风尘之中。 寻诗则方寻十一段，娇笑独扬州真消瘦。从今为你描黛与画眉，不让春光空一 既是那连路岂与你并肩走，同甘共苦走到头。 湘君。万里江山人不比，死生起伏却自由。我与君子同心计，同忧同苦。来同流，来同流。迷离灯火是春秋， 曲终人散而更后。 共赴的情在烟消。 重重襟章相熏透。娘子的心事，我是猜不着了。不过，我还有一言，请娘子听了。自古来，以死为定，白天地。相亲相爱成夫妻，你女人娘们亲父母，出嫁之后亲夫婿。夫妻和福应相共，生生世世在一起。我夫有时来，你岂无就是你。你有事不肯对我讲，再有谁人可赏你？你叫林妹妹，你叫，你叫啊！我要你时时叫上林妹妹，我要你时时陪上林妹妹，我要你叫彩虹上九天，与妹妹在琼楼瑶台尽心所问无言美。林妹妹，你又何苦打趣我呢？提起了翰墨书香中，我心也烦来耳也爽。可叹我身在这侯门公府家，饭不知寒食不问烧酒烧。临津沙路做官房，也不顾顾了我这枯枝瘦毛。羊羔美酒饱口福，也不顾填了我这泥狗粪窟。说来这富贵两个字，真正是把人来苦痛。林妹妹，我陪你在此坐一坐，让那千官在中倾心望。林妹妹，林妹妹，好妹妹。我口口声声叫妹妹，你为何手脚一软当年，我是自家又自家过不去。读书人与填词人相交长。那时节贪恋的丽风光好，我也曾照单全收莫寻欢，结识狂朋与怪侣，红楼寂寞尽流连。赢得了笔下清文石林茶，青楼薄幸名光全。谁知晓乌鹊黎明长期盼。身在江湖心不甘，我也曾先从事去投仙，干谒豪门路百千。我也曾几回帮我身上后面再奔波去一过。我啊，真是个风月场中梦浪子，来这诗与一段，名利场中失意客，我是黎明分少间。我是愧对琴弦，又负皇天，文章轻薄更显肤浅，不立功德，何曾立遗言？哈哈哈哈哈哈！为是平生最往事，不觉荡然于门中。我只得爱我的，恨我的，痛我的，怨我的，再相逢，再相逢残月杨柳岸。春自己的命儿，我自己算。对面坐上是我心爱人，可叹我寂寞不能叫声好小姐，王子的命儿你听仔细，她是个眉清目秀聪明儿，西施皇宫好子弟，父母钟爱是珍宝，传国玉佩做表记，玉佩上什么王子是故事，千载万世永不易。真王实子多欢乐，谁知平地风不起，安那半边早不依，一家骨肉不分离，是娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过，一计过去又一计，王子长成到17岁，人海飘在家里。无意之中有公子，痛的是啊。去春春的一梦，梦见一座大花园，梅树底下立着一位美人儿。哦，喏，就是她呀。她说：“柳生啊，柳生，与你有姻缘之分。”喂，美人，这可是你说的，是也不是？哎呀呀呀呀呀，是也不是？蓦地相逢，我不免赋予一首。丹青妙处恰天然，不识天仙即地仙。地仙，地仙。今是地仙么？哈哈哈哈哈哈！月旁蟾宫认情缘，恰似春在柳眉边，令暖柳梦梅。小娘子，这是小生的创作，少不得嘛，还要请教。哎呀呀呀呀呀，还要请教哟。不是这个，待我再狠狠地叫上几声。喂，美人，小娘子，姐姐，哎呀呀呀呀呀，我那嫡嫡亲亲的姐姐呀！美人你，一声声叫得你旁听是天花土，想真真杜鹃啼血女子梦。美人儿，你有应无应盼上我？美人儿，你临风当风同林风。我千呼万唤你可听见？可听见？隐隐月下，却不见。莺儿喏。小子，小生孤身一人，独居斗室，少不得嘛，还要叫小娘子的画像做个伴侣，早晚嘛，还是怎战怎死哟！ 美人，美人，姐姐，姐姐。 小娘子，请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 呐！哈哈哈哈哈哈！这是儿告不得别人，瞒不了你。我是心老梦断魂。恰似前世的冤家今生见，只盼长连理共枝花。平地，我有心，他有意，老夫人廊下许婚成结计，只当是一诺千金天作遇，怎知他反手为覆手云。言必行，空梦道，人有心，走功里。10年寒窗得教诲，步步进士天下有。为什么不对高官显威力，却将家书讨不赢？谁有心，谁无意，问三地菩萨我八生，今将把何人作证？五湖四海可评理，老夫人垂耳未把婚娶，令我终身何所依？灵魂不负神无知。能不家乡经济不满地。一颗心儿总有党，征途上从不怕苦海刀山，为劳苦大众求解放，粉身碎骨心也甘。 为劳苦大众求解放，粉身碎骨也心甘。 谁不爱阳光灿烂春意暖？谁不爱锦绣百里好山？正为了东风浩荡人欢笑，面对着千重艰险不知难，正为了祖国解放红日照大地，愿将这满腔热血传山川。我为祖国生，我为革命战，我为共产主义把青春奉献。不贪恋荣华富贵，不留恋安乐温暖，威武不屈，贫贱不移，百折不挠志是山，赴汤蹈火是情愿，朝罢生死只等闲，一生断对。 为革命。 不惧辛苦只觉拨我。眼头我。眼头我，眼头我，眼头我。哎呀，三不要！哎呀呀，三不要，三不要！梁山伯真是眼头我，哎呀，眼头我啊！分明是弟兄携手在同盟桥上，他却是多情的织女为牛郎。他曾说掌上黄泉要红妆，金鞭早已，他是男女衣裳。惊得庙来上拜堂，一张张言语非是良。他曾说对女弹琴，我这女就是我梁兄长。险些儿辜负了他的美心肠。刑部来在长亭上，在长亭那亲自把媒打，把媒打，把媒来打。我想不到九妹就是银台女郎。银台她盼我花轿早日到，银台她盼我梁兄长叫世钧。我心花怒放。兄来小无的，他是无子无妹独一人。一走两山娘怀抱，三走四山连娘身，五山六山五关口，七山八山上有门，九山十山有文昌官。11、12到安宁，12算到17岁。哎呀，妈妈！ 做啥啦？ 17岁上有灾星。 灾星？啥个灾星啦？ 17岁命犯天勾星，无风起浪三尺深，朝中奸臣来残害，害他全家一满门，只有此命能逃生，可是穷途落魄去飘零。可比瞎子过足桥，破船过江险万分。幸得红鸾系心中，路逢烈女似订婚。男无聘金为表姐，女无媒证是成亲。17算到18岁。哎呀，妈妈！ 做啥啦？ 18岁又逢大难星，牢狱之灾飞来轰，人命官司打在身，命犯小人暗相害，受屈含冤命难存。他却未做一通，分明是把老天过激动。观花一曲，万丈游子吟千古，此心同情在我眼中。这段交情。你手摸胸膛想一想，前前后后称一称，哪个善哪个恶，谁是仇谁是亲，哪个待你是假意，谁人待你是真心？啊，亲人当中仇人看，有眼无珠看不清，如此无情无义。吧。难道我真的与他配成双？今夜好比生死关，从此是青春活泼就埋葬。明知他是痴爱汉，可是那旧礼叫势利无法抗。连带我亲生父亲都不肯救，他眼看着自己女儿去火葬。娘啊娘，你临死不肯对我讲，你只为得此事心难放。我以为有情人终能成眷属，谁知到天堂不走要在火坑。会总兵，一家欢聚乐天伦，不料好景难久长，苦叹二老同丧命，从此留下子弟俩独居无依，苦伶仃。 听他也哀伤人，天上的星辰也同情。是花是玉红颜女，金蝉鸣不是秋雨。恨煞韶华太弄人。 白小姐， 孤苦心难为我命人啊。 丞相，你来看呐。 你看那鸿雁飞过深深林，岂可知此鸟乃是禽。 臣只闻此鸟是灵异，你看它该不是白素云。 君诗人一副山水言的 陈宝君，半江一落上是兄，白首呀，居然是为国之勋，未曾弃官当从人。 你哟，你心里不愧公人，监军常用是良苦心，只是今日遇上林，君臣同乐应尽兴。自请文采士人也风流，怎要你即兴吟诗奏古韵？ 请万岁赐教。 好。花多万紫耀日月，柳似千缕细摇风。今日状元成色好，人面桃花。祥英红。 万岁，花开花谢园中景，云去云来岭上风。园中红叶俱飘落，岭上青松湿更浓。 李卿才华各出众，就是见字字九九重。我若能有此贤内助，定是个安邦定国好梓童。趁此次得意春风发柳丝， 丞相，你，哦，丞相， 你看前面就是春柳石桥，你我骑马过桥啊。 这， 请。 遵旨。上桥去，细观引章便知用。姐妹们谈笑争先后，却不见秋香美婵娟。时辰已到将开殿，不见秋香我心思乱，心思乱啊！ 哎呀，这便如何是好？哎呀，来呀，了。未婚夫妻初相逢，有话不知诉何从。只见他一身穿戴是我送，我心中暗喜脸发红啊。 未婚夫妻巧相逢，有话不知诉何从。一阵春风作月老，我此生犹是在梦中。一个儿七分欢喜三分穷，一个儿心在默默无言中。小姐呀，你常为婚事心悲痛，今日里怎可相对诉苦衷？姑爷呀，小姐不嫌你贫穷，今日里何不相对诉苦衷？小姐呀，我知道是个荒年把草生，妇女都是势利人。那天惜春送衣来，方知小姐偏心啊。 与你两家早联姻，我千金原是你邻家人，送衣做鞋是份内事，相公你何必起身，家贫挑担过光阴。那一日天寒桥边翁婿会，路上行人多谈论。说什么天不平啊地不平，半天落雨半天晴。女婿江方挑担嘛，岳父骑马来游春。他回家找来我娘亲，必先太师要赖婚，白纸黑字盖绣印，从此两家就断了亲。老夫前厅赖了婚，后堂劝我攀高亲，我咬紧银牙不作声，将婚事撕得三分分。此地不能长谈论，有人常记是非深，我心头只话多讲明，你回家禀告老娘亲，就说你妻王千金，不是妻贫爱夫人。令郎啊，挑担生涯苦万分，你闻着此声难当忍。我有心赠你金和银，此事不必上楼行。你今夜三更到辕门，我300两黄金交西城，拍手为号门前等。怕夜半月黑人不清，折子金钗作凭证。小姐待深感恩，300两黄金我不敢领。有了金，有了银，你安心静度过光阴，一旦荣归得功名，那时再提就是婚，这才挂桥到门庭，高头马上骑郎君，吹吹打打上堂厅。天上。摘水仙花。不免待我在墙上题诗一首，以表仰慕之意，有何不可？歧路连灯辈可亲，蛾眉应为乱离鬓。莫使玉女风流冷，悠悠天台采药人。陆州刘延昌题。歧路连灯辈可亲，蛾眉应为乱离鬓。莫使玉女风流冷，悠悠天台采药人。啊，钟儿啊，钟儿，你若有礼，将我延昌一片仰慕之意，上达娘娘吧。啊，娘娘，你休嫌我这读书人的唐突啊。想在莱阳时节，与我那桂英亲。在那洞庭月下，亲枕定窗，畅叙胸怀，如今都成往事了。想当初与娘子心心相印，夫妻门前月下谈论诗文，星光在月华中，舞动动啊影，这前尘是春梦不再寻。那王忠从莱阳回来言道，叫桂英接着我的书信，就在海神庙内自缢身死。哎呀，下官虽在金玉锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。桥楼上初更起，月移花影上墙西。自从休了焦氏女，我精神恍惚为真的。这也是王魁不得已，辜负了多情焦氏妻。两年间，他与我共曾经，三更灯火五更鸡。谁知生离人事变，百般的恩爱怎曾容易？但请那名声高道来超度你。是啊，待下官明日瞒着夫人，去请那名声高道，与那焦氏多念几卷经文，也就是了。叫他与苏秦在那玉宇间。这园子到了深秋夜晚，已显得有些凄凉。庭院一静人生寂，房内燃灯似旧年。耳边像又听得风声起。黄雀汪汪飞不息。啊，树林下面是谁来了？你是谁呀？谁呀？啊哼！啊，不是人是是影呐。莫非我疑心生鬼吗？不与我浑身起鸡皮。呀。生生久久是转的。此曲乃是敫桂英在民科行所唱，为何今夜又闻此声？听不见，莫非是我精神恍惚所致？却是有道。听咚咚九曲不忘情，莫不是自醉悲归眠。莱阳相聚两年久，你我的恩情绵羊传。春花秋月兰消瘦，愿只愿早日转鳌头。此去若得功名就，定在贤妻共度春啊秋。倘若文章不成就， 你早日回家切莫担忧，郎君今年25，娘子但放宽心等秋风，归子把佳音。是我若要为无罪当天下，死后也要流芳铭。记得当年清水塘。曾想你是天微亮，爸爸接你起名字，妈妈接你缝衣裳，外婆接你煮米汤，全家盼你快成长。东奔西走八年来，从未离开娘身旁，饮过浦江水，吃过韶山粮，广州东山初识字，武昌城内夜歌唱，斗争岁月童年过，今日陪娘坐牢房。明朝妈妈赴刑场。房儿莫要泪汪汪。娘死后，你要去寻找救星，共产党。担心永远像太阳，我不能抚养你长大。共产党胜过亲人。娘，你要去寻找爸爸毛泽东，对妈问候多探望。你要跟着爸爸的脚印走，征途事事也别放下。爸爸的长子也过来，爸爸的话儿，你要牢牢记心上。疾苦人士，为工农求解放，求解放。待等那西北飞舞。春来到。今日妈妈洒雪词，定有红花吐芬芳。到那时莫忘先辈凌云志，要谱写人类历史新篇章。 林妹妹，好妹妹，今天真是从古到今，天上人间，第一件称心满意的事啊！林妹妹，妹妹。听。呀，这许多小菩萨，我来数数。一、二、三。 哎，慢来，慢来，慢来，这数罗汉是有讲究的。 哦，什么讲究？ 这18尊菩萨各具仪态，善男信女要按自己的年龄来算，方能不得吉祥。 哎呀，这许多讲究，小生一时记不清楚，烦劳三太代我数上一数，博个吉祥。 请问贵庚？ 此上16岁。 16岁？啊，那这座献金？ 哎呀，这倒忘了。哎，三太你呢？ 贫女是御座。 那么小生也是御座。 待贫女数来。一、五、九，啊，请你让开些。 哦。 10、15、16。哎呀，此座乃是长辈大仙照面，吉利得很。 哎呀，不对，不对，三太数错了。小生正当年轻，怎么数出个长辈老公公来了？啊，三太数不清楚，待小生来替你数上一数，请问三太芳龄几何？ 哎呀，真是胡闹，怎么问起我的年龄来了？ 方才你问过小生，怎么我却不能问你呢？ 这，10、 19、 16。 哎呀呀呀呀呀呀，16 16，妙龄妙龄，真是妙得很呐！同龄同龄，自若同命。啊，待小生替你数来。五、九，哦，请你也让开些。10、15、16。哎呀，三太，你也是长辈大仙照面，吉利得很呐。哦，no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 ，菩萨还对你笑呢。 他是在对你笑呢。 对你笑？ 对你笑。 是是，倒是对你我二人笑的。三太，三太呀。最后一次。 最后一次。 既如此，最后一个，观音堂。 是的，是的，伴郎三堂带路。 阿弥陀佛。 哎，三太，这不就是观音堂吗？ 啊，是啊，是啊。请， 请。喏，喏，喏，这正是救苦救难的观音大士。 哦，这观音大士是救苦救难的。 正是救苦救难的。 如此小生倒要多拜几拜呀。 啊，喏。我有难，我有苦，一腔虔诚拜大士。往日有缘无处告，今朝有缘诉心事。我是有家有业无双亲，有财有势不相知，只不为人称一愿心空所有无乐趣，心不依不合，不经仕途有终此。一气之下离家门，今生是不见长寿，如今我是有家家难归，有心心无事，有志志难遂，有情情无事，救菩萨救苦救难救世主。 哎呀，愁，又待如何？ 受相公指责，受相公。思也想，所伤悲。再到楼房前，天涯路，终日盼君君不归，愿以为离愁别恨终有期。盼只盼牛郎织女恰交会。有谁知旧恨未了添新愁，母亲又将我终身配，我与你海誓山盟情意重，生死相共永相随。我为你违抗母命离深闺，我为你乔装男儿到春闱，我为你餐风宿露入朝廷，我为你忍饥挨饿无家归，我为你白天行走怕见人，黑夜里路遇你母舅几无悲，为的是寻找你情郎，趁机随你进京来，应试赴考得高中，今日夫妻四方会。年年断呀，年年催，年年杜鹃也失信。岁月无情催春去，转眼间落红满地。轻飘零。繁星点点挂夜空。梨花庭院春意浓，一年一度端年年催，年年杜鹃颜色新。岁月无情催春去，转眼间落红满地金，飘零。繁星点点挂天空。梨花庭院春意浓，一年一度是一桩桩，想黛玉寄人篱下烧烤吧，还不知叶落归根在哪乡。老太太虽然怜惜我，总不是个自从撒娇想自己的娘。舅父母是宾客，相待隔层玉，凤姐姐是里面见来外面光，园中姐妹谁相好，总是那个母所生个心肠。此心人，只有宝哥哥。从小就耳鬓厮磨成衣裳，几年来心贴心儿把人有个情深，四海难测量。因此我愿为撑船事做尽，我为他识破情丝也值吗？心中是牵肠挂肚推不开，好姻缘又是情深又渺茫，实是今生没奇缘，为什么合一副心肝，合一副肠？实是今生有奇缘，为什么隔一座高山？隔一堵墙。不由人，处处相我只有心坎里深把哑谜藏。良辰偏偏不肯用。为什么一败涂地难收场？为什么把大好山川九儿从子，情愿我当日改为是，善与我这莲花落的高儿。到是他走进了烟花寺，我必先去了龙座寺，他要再唱一个咋个字，这里不是平山平地风流浪子莲花。连个莲花落又红。 老爷奶奶，做做好事吧。哎，你为姐姐行行好吧。 娘娘听我讲哟，姑娘何止连理，浇花的也有些地方。哦，莲花，连个莲花落又红。有件事我也曾搞错是那只金桃，四书五经都糟糟，为此为行动园中结情好，恩爱夫妻难情好。哦，莲花，连个莲花落又红。 啊，你问我事情为何落到这般地步？ 哎，人间用完了，宝儿砸了脑，马儿被打了，来信被卖掉，将我赶出门，只落得穷途潦倒。我的妻不知哪里去了，我落难人不得已了。因此上当上一个莲花落，连个莲花落也有。我是一片真心托出来，可记得别做鸳鸯成双对。可记得女郎织女把家家为，可记得啊，镜中双双来照应，可记得观音堂前把糖杯，我也曾留下平凡肉酸菜，我是拜托师母做大媒，要了相公之情，乞巧人，我也曾临别亲口许句媒。我只望有情人终能成眷属，想不到美满姻缘两岔开。啊，梁兄啊，我与你梁兄难成对，弟弟是运了马家媒，我与你梁兄难成婚，弟弟受了马家聘，我与你梁兄难成偶啊，弟弟饮过马家酒，梁兄啊，弟弟之命不能为马家私党亲难退。杨兄你红孩儿是开两块，那红的开场我做英台，那黑的开场你两三我与你生前夫妻不能配，两兄啊，我就是死也要与你同坟。王郎，我与你患难相逢，朝夕相伴，你此番上京赴试，中与不中，你都要早去早回。莫忘了命科行中还有苦苦等待的妻呀。 呀。是我家无一物肉酸菜，举手成君身边来。王郎啊，痴心前生是碧玉，愿随郎君到白首。凄凉呢？问小姐为何要送命？ 各人自有各人事，伤心的事儿怕人问。 问小姐王子心来王子命，问小姐他是何年何月何时人？ 木兰本是王子命，时辰八字未知情。 王子是今年19好青春，十月初成应是生。十二少宗本坐龙，问小姐谁名林不林？ 王子的命到底怎么样呢？ 手扶琴儿心悲怆，自己的命儿我自己算。对面坐上是我心爱人，可叹我有梦不能小姐开言叫声好小姐，王子的名儿你听仔细，他是个眉清目秀聪明儿，西山王公好子弟。王子遇见了公主，你怎么会知道的？ 我是从命里算出来的。 那公主叫什么名字呢？ 公主的芳名叫伊丽。 对，叫伊丽，是叫伊丽。 小姐，你怎么会知道？ 这，那么，王子遇见了公主，后来又怎么样呢？ 公主美貌世少有，那王子是情深又风流。他们是一见钟情意相投，两心相印定白首，相约明年春来时，小别重逢在何处？那王子是白马随人去，公主红裙返归楼。转眼容易到春天，那王子他是满心欢喜来访求，哪知道久不见人不见，已被抢去做皇后。王子乔装入宫去，见面难诉相思愁，那是留恋的留恋，又要相爱是不能够。恨恨那杀死双亲抢公主，一重罪变作两重罪。王子乔装被识破，那金雕即将公主救，苦用杀身咒，温大喷毒几道咒，王子两眼 怎么样？ 看不见。 王子的眼睛看不见了。 是的，和我一样的看不见的。 那你的眼睛是怎么会看不见的？那么公主她的？ 那公主春华去，飘流。心悲伤，十件衣裳供门房，到夜里坐上相思梦。一觉醒来无人应，唯有冷雨照寒窗。他只有一曲古琴悲往事，只落得琴声凄凄响叮当。于是他乔装改扮离故土，于是娘风餐露宿无处当，弹琴把那悲歌唱，为昭平公主飘四方。 他会不会找到公主？他会不会死？ 他没有死。 他没有死。 他找到了公主。 他找到了公主。 那王子他是千希望万希望，真希望找到公主可成双，谁知道相见却是不相识，他将了灵宝琵琶别家呀。要从真假吧。喜之心，三年书院一旦成，今日里喜之无旁。重相逢。银带江城心头往，好比那万把钢刀刺刺心胃。想从前，钱塘道上初相会，在草桥双双同举杯。三年同窗心似海，朝朝暮暮常关怀。十八里相送送他归，他是一片深情对三杯。他叫我牡丹花冠金钗，他叫我女郎织女把悄悄为，他叫我土地堂成双对，他叫我观音堂堂来拜。他一路上比喻我不理会，只因为我不识眼的是眼眉。才晓得你是乔装扮，我是满心欢喜访九妹。我为你一路三奔何时雨，我恨不得插翅飞到你作家来。想不到竹篮吊水一我唱鸳鸯两分开。算得我魂牵梦小小墙头朝上爬，父母交谊分两旁，三炷清香炉中插，分蔬菜药桌上放。第一碗白香红灯天堂肉，第二碗油煎鱼儿破皮香，第三碗香椿蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧胡桃浓又浓，第六碗酱油花椒蘸花生。 我家有个小姐妹，聪明伶俐人清白。此番就要上任，姐妹一心想同来。我想男儿过世经世道，女儿读书也应该，只怪我爹爹太固执，总要留下小姐妹。 不要再高论，不要再高论。仁兄来临，随即志同道合配我心。男女都是父母生，女儿读书明理也该应。 我知道天下男子一般样，难得她一位女子抱不平。 想非过良朋亦有世间少，我有意与他结为兄弟命。祝仁兄，小弟有言，只是难以启齿。 仁兄有何见教？ 下山非无兄有无弟，亦无妹亦无姐。有缘千里来相会，得遇仁兄心欢喜。意欲与你两举杯，未知仁兄可愿意？ 不曾仁兄不见弃，近来结义为兄弟，从此读书有两伴，小弟哪有不愿意？我不是乌鸦的高举玲珑。 不是的。 我不是穷苦的王八精公。 不像啊。 我不是风吹铁马眼前动，我不是那万王宫殿夜明钟。 也不像。小姐，这声音好像在那边呢，你再仔细地听啊。问老夫人她睡了没有？哎呀，是啊。听说你产后虚亏，放心不下。哎，我们的小宝宝呢？ 哎呀，宝宝，你爹爹看你来了呀！ 哎呀，我的宝贝儿子啊！ 官人，你弄错了，为妻生的是一位千金。 都开玩笑，开玩笑！我明明听母亲说，你给我家生了一位公子。 哎呀，官人，你真的弄错了，为妻生的是一位千金。 啊？ 啊，那， 耶，废话哉。哦，定是我读书读昏了头，听错了，哎，听错了。 官人，你不高兴啦？ 高兴，高兴，同是亲生骨肉，何分男女？ 官人， 娘子。 世上若是无女子，天下男子就无娘子。 男子若是无娘子，何来儿子何孙子？ 生男生女皆一样，都是人生大喜事。 娘子啊，先开花后结果，待来年再生一个胖儿子。 官人， 哦，哦，哦。 官人，你这样说，为妻我也就放心了。 哦，耶，好看，好看。娘子，这只红肚兜是你绣的？绣得真好看。 官人。小小肚兜耀眼红，金丝银线密密缝。针连着线儿，线连着心，好水，好水呀！大江为止天欲开，转把玉龙300万。此乃太祖弯弓射潮之宠。太祖呀，不肖子孙钱鸿送，金幡又来了。举杯来辞谢皇太祖你在朝开国，威震四方。你开创吴越非容易，三代人苦心经营，足见大海外百川兴江浙，钟灵毓秀举苏杭，中传天下多作乱，我吴越安居乐业独兴旺。都只为列祖列宗有遗训，传是中原偏安一方，偏安一方。列祖列宗啊，请受我一拜。了，才把李相送他到长亭。他曾经梅花吐露春宵心，我今是泥塑木雕不知音。既得出了城，过了关，他曾经必与樵夫为妻把柴担。郭义山，有义山，他说是家有牡丹等我攀。下了山，过池塘，他说是水里鸳鸯两成双。过池塘啊，几条河，应该是三百真是呆头鹅啊。他说是独木桥上织女为女郎。他说是庄上黄雀要红妆，想起了金鞭照影分男女。想起了观音面前好拜堂。一桩桩比我猜不透，应该是对女弹琴，这女就是我两兄长。一定是长亭人，在长亭的清口许久美啊。想不到九妹就是祝英台。英台，你这个妹啊，祝去了。英台叫我花轿早去抬，那英台叫我两兄早相会啊。四舅，叫四舅急忙赶路程。恨不得插翅飞到他庄台。四舅，快来呀！ 母后。母后。想当初，我与卿在秦淮河边，曾看花斜对月，长亭相见。度牒密，足嫌劳，谁不厌倦？哪知道冤大臣将我害也。来相君，你受重赏，桃花片片。害朝宗走天涯，流浪在人间。总以为是小别离，不曾重见。有谁知清兵到火船川边。听说是你亲遭难，死在金殿。玉衣虽啊，香已消，思国不绝。今年是越剧诞辰110周年，即越剧进入上海100年。当年上海以其开放的姿态和包容的胸怀，接纳了年轻的袁雪芬们，也奠定了越剧这个剧种的品格。是一个民族赖以维系的情感纽带。是一个国家共同的思想道德基础。 我们上海越剧院呢，一直坚持啊，两条腿走路。那就是说，一个是女子越剧和男女合演共同发展，还有呢，就是历史剧目和创新剧目共同发展。 在全市文艺创作百部精品的规划下，上海越剧院坚持以人民为中心的创作导向，深入生活，挖掘题材，扎根基层，体验感悟，在传承经典的同时发展创新，以艺术化的美感、生活化的质感演绎真人、真事、真情。炬火照歧路，燃灯递温馨。 帝王，你搞世界不痛快，可知晓凡事做人诚心待。你有才更须口碑好，莫将前程一朝毁。 万法奴心安得，变化是你有身背，若有错误可指正，我定当尽心听教诲。 平常该得一道歉，能知百倍是常规，又何必光阳不出十丈哎，将老臣与领导见得罪。 你人生是法纪继续退隐罪，你人愿谁为法官难作为，边个言上多坚决，盼望你立即包容，定力如退。 我半生经历的用才，到老还要被刷下来，以我为例，总来配你是的态度难作为。 大势所趋非自愿，还望尽量开敬畏。 你站着说话不腰痛，可知他人惊慌哎。 牵一发而动全身，利益相关我理解。 多少骂声你可听见？ 身背黑锅是常态。 连名告状你可知晓？ 一时无奈终未开。 你为政绩抛心地， 情义何须多表白？ 人情当卷过， 他绝不能改。 算你有能耐， 官做官担待。 你太恨我无悔，你太恨 我无悔。 到此 不送。下次不可。贤弟请。啊，梁兄。啊，梁兄。梁兄，来，你看井底两个人，一男一女笑盈盈。啊，那，哎。愚兄明明是男子汉，你为何假我的女人？走吧。你真不该回来呀！ 夫君难道真舍不得我走吗？ 好女婿爱卿，胜过自己生命。一句话，胜过千万啊，小姐，请进来。 啊，见过无罪先生。 哦，我不是无罪，我叫孙兴。 啊，烦劳你请他一声。 请稍待。无罪来了。 啊，见过无罪先生。 哦，起来，起来。 呀，啐！我道你是个君子人，这样的戏弄人家不该应。 我本是个大将军，岂可与你去送信？ 既是将军有身份，你缘何与我算不清啊？ 谁叫你我的说话你不听？无罪已经得了病，神思恍惚口难言，病势要紧从实分。管你有话只管对我讲，我让与你算不清。 啊，如此说来，是我错怪了你。 如此说来，是我唐突了你。 不妨事。 问小姐到此有何干？ 特地前来送书信。 这封书信何人写？ 那无罪的妹妹名黛音。 她不是被人掳去无踪影？ 此事我已早知情。那李氏想把皇后害，逼她口供她不肯，故所以暗中写好书一封。你把书信交与我，我替你去读与那夫人听。只是我也想托你带封信，不知小姐肯不肯？ 你把书信交与我，我替你送与守信人。 我不是书信，是口信。 口信是礼呀，我记在心。 这个口信要当心，不可说与那旁人听。出我的口，入你的心，你答应了去送要守信。 既然答应，焉有反悔，请说吧。 唉，妹妹呀。 哎呀，你在叫什么呀？ 哦，我是在念信给你听啊。现在我念口信啊，念，就是同和你见了面，你的美貌像天仙，我无限爱恋入心啊底。啊，贤妹呀，我唤你，你不知，我想你，你不见，我与你说话，你不回答，我与你说的全是肺腑言。啊，贤妹呀，我是一见就钟情你，未知你可否将我啊怜？ 我是一见就钟情你。 对呀，你我正好相爱恋。兄把情求，每朝见旧越难受。从此我诗书无尽无心看，三餐茶饭懒下喉。赠我梳妆愁茫茫，夜对冷月恨悠悠。房中有琴无处诉，一鬓相思铭记呀谁。好容易盼得菩提养子孙，造作了人间鸳鸯愁。今日洞房成夫妻，花朝月前永不愁。我挑起红巾诉衷情，见娘子比初见之时更精神。 娘子，娘子。 娘子。我与你一别三月十三秋，我魂牵梦绕苦思求，感谢娘子恩情重，今日里花烛台前重聚首。